ఒకటవ స్కందం 6వ అధ్యాయం 18వ శ్లోకం. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 సో నిన్న 17వ శ్లోకంలో వ్యాసదేవులు ఆ సమయంలో మరి భగవంతుడు ఆయనకి హృదయంలో ప్రత్యక్షమైనప్పుడు ఏ రకంగా ఆయన మనసు ఏ రకంగా శరీరం అంతా కూడా పులకించిందో మనకి నిన్నటి శ్లోకంలో చూసాము. ఆ శరీరం పులకించి కంటి వెంట అశ్రువులు రాలి ఆ తరువాత అది భగవంతుడు హృదయ కమలంలో కనిపించినప్పుడు శరీరం అంతా కూడా రంజితమయ్యను. అంటే ఇక్కడ పులకాంగో అన్నారు, అంటే దేహం అంతా కూడా పులకించింది అని చెప్తూ ఇలా ఆనంద సంప్లవే అంటే ఆనంద సముద్రంలో లీనమైపోయి నా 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 అపశ్యం ఉభయం మునే, నాకు ఏది కూడా ఇంకా తెలియలేదు, కాంచలేకపోయాను అంటే ఇక్కడ ఏది తెలియలేదు అని చెప్పి ఇక నన్ను నేనే మర్చిపోయాను అని ఆనంద పారవశ్యంలో శరీరం పులకరించి నన్ను నేనే మర్చిపోయాను భగవద్ దర్శనంతో అని చెప్పారు నిన్నటి శ్లోకంలో. ఈరోజు దాని కంటిన్యూయేషన్ చూద్దాం. రూపం భగవతో యత్తన్ మన్మనః కాంతం శుచాపహం అపశ్యన్ సహసోత్తస్థే వైక్లవ్యాదుర్మనాయివా. సో భగవంతుడి యొక్క దివ్య రూపం మనోహరమైంది. ఇంకా సమస్త అసంగత్వాలన్నిటినీ కూడా శీఘ్రంగా హరించి వేసేది అని చెప్తూ మనం కోరుకున్న దానిని కోల్పోయిన వెంటనే ఏదైనా కోరుకున్నది మనకి దొరకనప్పుడు మనం ఏ విధంగా అయితే కలత చెందుతామో అలాంటి దివ్య రూపం అదృశ్యమైన వెంటనే తీవ్రమైన కలతతో నేను హఠాత్తుగా లేచి నిలబడడం జరిగింది. సో భగవంతుడు ఆ దర్శనం ఒసగి ఆ తర్వాత ఆయన అదృశ్యం అవడం కూడా జరిగింది. సో మనకి కావలసింది దొరకనప్పుడు మనం చేజారిపోతే ఎంతగా కలత పడతాము, అలా నేను కూడా అదృశ్యం అయిపోయిన వెంటనే భగవంతుడి రూపం అదృశ్యం అయిపోయిన వెంటనే తీవ్రమైన కలతతో ఇక లేచి హఠాత్తుగా కూర్చుని ధ్యానించి ఆయన లేచి హఠాత్తుగా లేచి నిలబడ్డాను అని చెప్తున్నారు. అంటే ఆయన దివ్య రూపం ఎంతో మనోహరమైనది, మన సమస్త మనస్సులో ఉన్నటువంటి అన్ని కలతలను కూడా శీఘ్రంగా హరించి వేస్తుంది ఆ భగవద్ దర్శనం. అలాంటి దర్శనం ఎప్పుడైతే నాకు అదృశ్యమైపోయిందో, నేను కోరికలు తీరినప్పుడు ఎలాంటి కలత చెందుతామో అటువంటి కలతతో నేను అదృశ్యం అయిపోయిన రూపాన్ని తలుచుకుంటూ నేను హఠాత్తుగా లేచి నిలబడ్డాను అని చెప్తున్నారు ఈ శ్లోకంలో. రూపం భగవంతుడి యొక్క రూపం యథాతథంగా మనఃకాంతం, నా మనస్సులో మరి అది యథాతథంగా కనిపించినప్పుడు అది శుచాపహం అంటే భేద దృష్టిని నశింపజేసేది. అంటే ఇక్కడ భేద దృష్టి అంటే ఈ భౌతికత్వాన్ని నశింపజేసేది అనుకోవచ్చు. ఎందుకంటే భౌతికత్వంలో మనం ప్రతిదీ కూడా భిన్నత్వంతో చూస్తాం. ఎందుకు? ప్రతి ఒక్కరూ వేరనుకుంటున్నాం. అందరి ఆత్మలు ఒకటే అన్న ఏకత్వం భావం ఎక్కడో కొందరికే ఉంటుంది కానీ అందరికీ ఉండదు. కాబట్టి ఆ భిన్నత్వం మరి భగవంతుడు ఏం చెప్తారు, ఎవరైతే అందరిలో మరి ఆ భగవంతుడిని సమంగా చూడగలిగిన పండిత సమదర్శిని, ఎక్కడో పండితులు వివేకవంతులు అలా అందరినీ సమంగా చూడగలుగుతారు. కానీ ఈ భేదభావం అంతా కూడా భేద దృష్టిని నశింపజేస్తుంది. అంటే భగవంతుడు ప్రత్యక్షం అయినప్పుడు ఇక ఆ భౌతిక తత్వం ఆధ్యాత్మిక తత్వం అనేది అలవడుతుంది, జ్ఞానోదయం అవుతుంది అన్నట్లుగా భేద దృష్టిని నశింప చేస్తుంది అంటున్నారు. అపశ్యన్ సహసా హఠాత్తుగా మరి అటువంటి ఆ భగవద్ దర్శనం అంతర్ధానం అయ్యేటప్పటికీ
సహసా హఠాత్తుగా ఉత్తస్తే, ఇక నేను లేచి నిలబడ్డాను. వైక్లవ్యాత్, కలత చెంది, దుర్మన, కోరిన దానిని కోల్పోయినట్లు ఇవ, అంటే ఇవ అంటే వలె అని, కోరిన దానిని కోల్పోయిన దాని వలె అట్లా ఆ విధంగా నేను మరి వ్యాకులతతో సడన్ గా ఉత్తస్తే నిలబడ్డాను. హఠాత్తుగా ఇలా మరి భగవద్ దర్శనం అంతర్ధానం అయ్యేసరికి నేను హఠాత్తుగా లేచి నిలబడ్డాను అని చెప్తున్నారు. సో ముందుగా భగవద్ దివ్య రూపం మనోహరమైంది. మరి సమస్త మనో కల్మషాలన్నిటినీ కూడా హరించి వేస్తుంది. ఇలాంటి భగవద్ రూపం అదృశ్యం అయ్యేసరికి నేను ఎంతో కలతతో, ఎటువంటి కలత, ఏదైనా ఎంతో తీవ్రంగా కోరుకున్నది గనక మనకి చేజారిపోతే మనం ఎంతగా బాధపడతాము, ఆ విధంగా నేను ఎంతో వ్యాకులతతో హఠాత్తుగా లేచి నిలబడ్డాను అని చెప్పారు. సో ఇక్కడ భగవంతుడు మరి ఆ భగవంతుడి రూపం మన అనుభవంలోనున్న సమస్త భౌతిక రూపాలకి భిన్నం అంటున్నారనమాట. సో ఆయన మరి స్వయంగా భగవంతుడిని ఇక్కడ ఎక్స్పీరియన్స్ చేశారు కదా నారద మహర్షి. సో జీవితకాలం అంతా కూడా రకరకాల రూపాలను మనం ఈ జగత్తులో చూస్తూ ఉంటాం, ఎంతో మంది రూపాలని. కానీ వాటిలో ఏ ఒక్క రూపం కూడా మన మనసు కంప్లీట్ సంతృప్తిని కలిగించలేదు. అంతేకాకుండా ఆ రూపాల్లో ఏది కూడా మన మనోక్షోభాన్ని కూడా నిర్మూలించదు. నిజానికి మరి భగవంతుడి దివ్య రూపం ఆయన ఒక ప్రత్యేక లక్షణం ఏమిటి అంటే, ఇప్పుడు నారద మహర్షి చెప్పినట్లుగా ఆయన రూపం చూసినప్పుడు ఆ తృప్తి, ఆనందం, మరి కంటి వెంట అశ్రువులు, ఆయన మనసంతా ఆనంద సాగరంలో తేలిపోవడం, ఇవన్నీ ఆయన డిస్క్రైబ్ చేశారు కదా. సో అది మనకి ఏ రూపం చూస్తే అటువంటి భావం కలుగుతుంది. అలాగే మరి మనోక్షోభంతా కూడా హరించి వేసే రూపం మనకి ఏముంటుంది అని చెప్పి ఇక్కడ అంటున్నారు భాష్యంలో. కాబట్టి ఇవి భగవంతుడి యొక్క దివ్య లక్షణాలు. ఆయన దర్శనం, ఆయన దివ్యత్వంతో మనకు అవి అనుభూతి చెందగలం ఆ దర్శనం దొరికినప్పుడు. అలాంటి రూపాన్ని ఒక్కసారి చూసిన వాడు ఇంకా ఏ ఇతర దాంతోనూ కూడా సంతృప్తి చెందలేడు. ఈ భౌతిక జగత్తులో మరి ఏ రూపం కూడా ఇటువంటి సంతృప్తిని మనకి ఇవ్వలేదు అని చెప్తున్నారు. భగవంతుడు రూపురహితుడు అనుకున్నప్పుడు అతడు భౌతిక రూపం లేనివాడని, సాధారణ వ్యక్తి వంటి వాడు కాదు అని చెప్పడమే దాని యొక్క భావము అని అంటున్నారు అనమాట. అంటే నారద మహర్షి ఈ విధంగా వర్ణించారు కాబట్టి అది ఆయనను చూసిన అనుభూతి ఆయనకు ఉన్నది కాబట్టి ఈ రకంగా ఆయన వర్ణించగలిగారు. మరి భగవంతుడు తో నిత్య సంబంధం కలిగిన మనం, అంటే మరి ఆయన అంశని కలిగి ఉన్న మనం వాస్తవానికి మరి ఆధ్యాత్మిక జీవులుగా జన్మ జన్మల నుంచి అటువంటి భగవద్ రూపాన్ని అన్వేషించడంలోనే ఉన్నాం. కానీ భౌతికమైన ఏ రూపంతోనూ మనం సంతృప్తి చెందకుండా ఉన్నాము అని చెప్తున్నా. అంటే మనం జన్మ జన్మల నుంచి అన్వేషిస్తున్నాం, కానీ మరి మన అన్వేషణ ఇంకా అంతు దొరకలేదు. అందుకే మనం ఏ రూపంతోనే ఇటువంటి సంతృప్తిని పొందలేకుండా ఉన్నాము. నారద మహర్షి ఉన్నారు అంటే ఆయన ఆ దివ్య రూపాన్ని క్షణకాలం దర్శించగలిగారు, కానీ తిరిగి ఆ రూపాన్ని మళ్ళీ చూడలేకపోవడం కారణంతో మరి ఆయన అది అదృశ్యం అయ్యేటప్పటికి ఆయన కలత చెంది వెంటనే దాన్ని ఎక్కడుందా అన్నట్లుగా హఠాత్తుగా ఆయన లేచి నిలబట్టడం జరిగిందనమాట. దాన్ని వెతుక్కుంటున్నట్లుగా జారిపోయింది. మన అందుబాటులో ఉన్న ఎంతో ప్రియమైనది జారిపోతే ఎలా ఉంటుందో ఆయన అలా వెంటనే మనోవ్యాకులతతో హఠాత్తుగా లేచి నిలబడి వెతుక్కున్నట్లుగా ఉన్నారు. జన్మ జన్మలకి మనం కోరేదాన్ని నారదముని ఆ రకంగా మనం ఎన్నో జన్మలు కోరినది ఆయన ఆ విధంగా పొందారు. కానీ భగవంతుడి రూపం మళ్ళీ కనుమరుగవడంతో మరి తీవ్రమైనటువంటి తాపం ఆయనకు కలిగింది అని చెప్పి ఇక్కడ ఈ శ్లోకంలో ఆయన యొక్క అదృష్టాన్ని కొనియాడుతూ ఈ భాష్యంలో, అలాగే ఎంతో మందికి దొరకనటువంటి దివ్యమైనటువంటి ఆ దర్శనం ఆయనకి దొరికింది క్షణకాలమైన, కానీ అది అదృశ్యం అయ్యేసరికి ఆయన ఎంత వ్యాకులతతో మరి ఉన్నారు అని చెప్తూ ఇంకొక పాయింట్ ఏం చెప్పారు, భగవద్ దర్శనం మరి అత్యంత తృప్తిని కలిగించేటటువంటి దర్శనం. అటువంటి తృప్తి ఇంకా మరి ఏ ఇతర రూపము కూడా ఇవ్వలేదు అని చెప్పి
ఇక్కడ చెప్తున్నారన్నమాట. సో మనకి అలాగే రెండో పాయింట్ ఏంటి, భగవంతుని యొక్క దర్శనం మనోక్షోభాలన్నిటినీ కూడా నిర్మూలించగలదు. అంటే మనోక్షోభాలన్నీ నిర్మూలించడం, మనకున్నటువంటి కల్మషాలు కానీ, ఈ భౌతికత్వంలో ఉన్నటువంటి భేదభావం కానీ వీటన్నిటినీ కూడా తీసివేయగలదు భగవద్ దర్శనం. అంటే మనల్ని శుద్ధుల్ని చేయగలదన్నమాట ఆ భగవద్ దర్శనం. అసలు అలాంటి శుద్ధులై అవ్వగలిగే లక్షణాలు ఉన్నప్పుడే భగవద్ దర్శనం కూడా జరుగుతుంది. ఇంకా అది జరిగిన తర్వాత వాళ్ళు తప్పనిసరిగా ఆ శుద్ధత్వం, ఆ భేదభావం అన్నీ పోయి మనసు అంతా కూడా ఆ రకమైన ఆధ్యాత్మికతలో నిండిపోతుంది. సో అది ఒక పాయింట్. సంపూర్ణ ఆనందం ఇవ్వగలిగినటువంటి రూపము, ఇటువంటి స్థితికి తీసుకువెళ్ళగలిగిన కంప్లీట్ ఆధ్యాత్మిక స్థితిలో పరిపూర్ణమయ్యే స్టేజ్కి తీసుకువెళ్ళగలగటం, ఈ రెండు కూడా భగవద్ దర్శనం ఇవ్వగలదు అన్న పాయింట్స్ కూడా మనం ఇక్కడ భాష్యంలో ఇంకా ఎక్స్ప్లెయిన్ చేశారు. శ్లోకంలో కూడా చూసాం. భగవంతుడి రూపం మనోహరం, సమస్త మనో అసంగతాలని శీఘ్రంగా హరించి వేసేది, అలాగే అని చెప్తూ తర్వాత నారద మహర్షి ఏ రకంగా అదృశ్యమైనప్పుడు ఆయన కలత చెంది హఠాత్తుగా లేచి నిలబడ్డారు అనేది చెప్తారు. సో ఇక్కడ నారద మహర్షి అదృష్టం, ఆ తర్వాత ఆయన చెందే వ్యాకులత, అది కూడా భాష్యంలో వర్ణించారు. సో ఈరోజు 18వ శ్లోకం అండి. రేపు 19 చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మాతాజీ, ప్రణామాలు. ధన్యవాదాలు. ప్రణామాలు, ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ.